কিতা কররায় রে? হ্যাঁ? গেছো না? না, সিলেট আইজ আর গেছি না, কাইল যাইতাম, কাইল জুম্মা বাদে, কাইল শুক্রবার নি? ও তো কাইল জুম্মা বাদে যাইতাম। কিতা কিতা? তো জিলাপি আনলাম আধা কেজি। ইফতারর লাগি জিলাপি ইয়ে করতে। ই বারা টেকা ইগুন খরচ করলায় কিতা লাগি? আচ্ছা রে গো, ও তো ঔষধও আনছি, ও নাও। ইতা ঔষধ আস্তা ঘর গোষ্ঠী, হগররও বেমার পড়লে অনো, আওগরও বেমার পড়লে অনো। ও হকলরে দিবায়, হকলে বাটিয়া খাইন যেন, যার যেটা অসুবিধা অয়, কেউররে নিষেধ দিও না কুনটা, নাও করিও না। আচ্ছা, দুদিন কালকে কইবায় বুলে আমার ভাড়ার টেকা নাই, তো বুঝবায়, বুঝবায়। টেকা তো যেগু লাগবো, ইগু খরচ করতায় জানি। আনা টেকায় আইজকাইল দুনিয়াত কুনতা অয়নি। আনা টেকায় দুনিয়াত কুনতা অয়নি। আমি কুনতা জানি না। আমি তুমার জিলাপি উলাপি খাইতাম না। তুমারে যেটা, যদি নাই বুলে না, ভাড়া দেওয়া লাগতো নায়, তে আমি জিলাপি খাইতাম। কি আমি কুনতার লাগি ঠেকতাম নায়, আল্লায় আমারে কুনুখানো ঠেকাইছে না। বিষয় অইছে তুমারে সকালে পাঠাইছি আমি বড় আনতায়, তুমি গিয়া মাংস আনলায় কিতা লাগি? অখন আমি দেখিয়া থইয়া গেছি, বেটার গেছে রইছে। আমি কই, "সমুনা খান থাকি আইও গিয়া চক্কর দিয়া।" আইয়া দেখি তারা হকলতা আটাইয়া উঠাইয়া যাইরা গিয়া। আর নাই গো মাই, এক জরাও নাই। তোর মায়ে কইলো, "আবো সাফ করছইন।" না। তুই কইলে তো তারা সাফ করিয়া দিলা অনে। না, অত সময় ইনো কিলা দিবা। এখন কথা অইলো, মানষে মনো করে আমরা টিকু গরু মাংস কিনার টেকা নাই, গিফট করতা চাইরা, মানষে ফ্রিতে দিতা চাইরা গরু। তো দেখা বে, দেখা। জি না, জি না, আমরা রোজা মাস না, রোজা মাস বাদে দেইন যেন। রোজা মাস বাদ থাকি দেইন আমরা নাকি ইয়ো নিতা গিয়া। ইতা তো আমরা নাই, রোজা বাদে দেইন যেন আপনারা। গরুর মাংস দেইন যেন। ওই, অ্যালার্জি বাড়িয়া, অ্যালার্জি বাড়িয়া কতজনে গরু মাংস খাইতা পারইন না। আমি মাংস খাই না, আমি বড় খাই, বড়। ও গাড়িও গরু মাংস খাইলে হকলর বেমার, গরু মাংস খাইয়া কেউ জানতা পারইন না। একে একে ফ্রিজর পানি খাইবায়। আমি গো বইন আজকে ফ্রিজর পানি খাইতাম গো বইন, আমার ভিতর উত্তর আইজ একবারে হুকাই গেছে আজকে। না। আমিও খাইমু, আমিও খাইমু, আল্লাহ গো মাই, আইজ আমি তিনবার গোলাপগঞ্জ গেছি গো মাই, আমার আজকে গোলাপগঞ্জ আম্মায় যতবার গেছইন আমার লগে ওই লইয়া গেছইন, আটাইতে, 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 আটাইতে আর কি রাখছইন না। আমি কেউরে পানি উনি দিতাম পারতাম নায়, আমি আমার থইছি, আমি আমার খাইতাম। তুমি আমারে গো বইন শরবত উরবত গুলিয়া খাওয়াইতে আছলে ঠান্ডা পানি দিয়া। তে টেকা দেও, শরবত গুলিয়া আনিয়া খাওয়াইমু। হাছা। টেকা দেও, টেকা বার করো। তুই আনিয়া তো ব্যবস্থা করিয়া রাখতে পারতে। বুলে আমার জানো নি, আমি আগে কুনাখানো গেলে আমার ফুড়িয়ে আমার লাগি ট্যাঙ্ক আনিয়া ফ্রিজর পানি দি গুলিয়া থইতো। আমার আম্মা হেরান অই যায়। আতর পাঁচ আঙ্গুল কিন্তু সমান থাকে না। আচ্ছা, যেটা আনছি তোর লাগি আনছি না নি? আমার লাগি আনলা করি, তোমার লাগিও তো আনছো। আনলাম করি, তোর লাগি আনছি, তুই একটু মায়া করতে না নি? আমি, আচ্ছা, আমি চয়েস করি আনলাম ইদর কাপড়। আমি কিন্তু এক পায় থাকি এক পায় আমি আগুয়াই। চয়েস তো করলাম তোর লাগি। কস না কেনে তুই রান্ধিছস?